ายดี มื้อนี้พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ งวดวันที่ 7 เด้อพี่น้องเด้อ มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ บัดนี้สำหรับข้างบน 653 ข้างล่าง 76 ให้เด่น 1 กับ 2 สำหรับงวดนี้หลุดเด้อพี่น้องเด้อ เด่นบ่เข้าเนาะพี่น้องเนาะ สำหรับมื้อนี้หลุดเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัยเนาะครับเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุด เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 9 เด้อพี่น้องเด้อ บัดนี้ 9 มกรา 69 เนาะ สำหรับลาวพัฒนาเฮา เฮ้ย 9 69 สำหรับมื้อนี้ก็หลุดเด้อพี่น้องเด้อ งวดวันที่ 9 เดือนมกรา 69 เนาะพี่น้อง มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดสำหรับงวดนี้ 9 มกรา 76 53 สำหรับเด่นก็ยังได้เด่นตัวเก่าพี่น้อง 13 16 13 16 21 34 6 34 คือเก่าครับว่า เพราะฉะนั้นเนาะ ตัวเด่นเด้อพี่น้องเด้อ ให้เด่น 3 กับ 8 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ ให้เด่น 3 กับ 8 3 กับ 8 มาจับคู่นำกันเลยพี่น้อง บัดนี้เด่น 3 กับ 8 เด้อครับเด้อนี่ 3 กับ 8 31 32 36 37 81 82 86 87 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ ส่วน 9 บ่ได้จับให้ 938 สำหรับเด่นเนาะ บ่าวสิเจาะให้มัก อันนี้คือตัวมักเลยพี่น้องเด้อ พี่น้องอาจสิมักบ่คือกันก็ได้เนาะครับเนาะ นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะ งวดวันที่ 9 เนาะพี่น้อง งวดวันที่ 9 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อครับเด้อ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์กดแชร์ด้วยครับเด้อ สวัสดีครับ